ఎలా ఉందండి మరి పరిస్థితి? ఇప్పుడు చంద్రబాబు నాయుడు గారు వచ్చి ఒక 11 నెలల దాకా అవుతుంది. సామాన్య రైతుల పరిస్థితి ఏ విధంగా కొనసాగుతుందంటారు ఈయనొచ్చిన తర్వాత? సామాన్య రైతు కొన్నాళ్ళుండి మందాకి సాగటమే. మిర్చి రేట్ లేదు. 20,000 అమ్మిన మిర్చి 10,000, 11,000, 9,000, 8,000. కూలీల రైతు వచ్చి కూలీలకు రేటు వచ్చేసేమో 450, 500. ఇంకా రైతుకు మిగిలేది ఏంది? మందు కట్టకాడికి పోతేనో 2,000, ఒక ఇంత బుడ్డి 5,000. మరి ఆ లెక్కను చూస్తే రైతుకు మిగిలేది ఏం లేదు. చెప్పే అంటే నిరుడు గత సంవత్సరం జగన్మోహన్ రెడ్డి గారు పరిపాలించినప్పుడు ఆయన టైంలో ధరలు ఏ విధంగా ఉన్నాయి మిర్చి ధరలు? ఆయన టైంలో ధరలు మిర్చి ధరలు బాగానే ఉన్నాయి. 20,000 కాడ నుంచి 22,000 కాడ నుంచి 18,000 దాకా కొనరు. ఇవాళ అదే మిర్చి 12,000కి ఇస్తావా, 8,000కి ఇస్తావా, 9,000కి ఇస్తావా అంటారు. ఏ రకంగా ఇస్తారు 9,000కి 8,000కి? అవి బండించి వాడు ఏం చేయాలా? ఇప్పుడు ఆ 8,000 9,000కి ఇస్తాడు, వాడు ఏం చేయాలా? వాడు మందాయి కావాలనా, లేకపోతే ఎటన్నా పోయి